看世界來關心塔利班掌握阿富汗的政權了後，當地經濟這馬是愈來愈䆀。以粗飛產業出名的小鎮，這馬面對無人客，原本有80間粗飛仔店，毋過這馬賰無四成。梅赫蘭開車去郊區，伊家己這間誠細間的工作室，準備欲生產一批新的粗飛仔。 این کار که میکنیم این کار بر خود ما افتخار است به خاطر از اینکه صنعت صنعت هست که صنایع دستی است. 看伊誠熟手佇咧練塗扭批，32歲梅赫蘭，伊每2個月會來開爐燒一遍。伊是伊斯塔利夫誠濟做飛仔的師傅之一。這个佇咧阿富汗首都喀布爾西北邊差不多50公里的誠媠的鎮，長久以來就是做飛仔誠出名。毋過這馬愈來愈濟做飛仔的師傅停工，受著塔利班閣掌權的影響，阿富汗國家經濟䆀，飛仔的銷售也䆀。 احساس جگرخونی میکنیم نباید بسته باشه ما میخوایم که در پالیش دگام یک دکان اگر میباید باید باز باشه. 另外一位53歲做飛仔的師傅法奇里，伊講𪜶家族幾落代攏是佇咧做飛仔，伊講這條攏是開飛仔店的街，差不多一半的店收起來，產業的規模愈來愈細。雖然生意䆀，毋過法奇里也是堅持欲共祖先留來這間店守牢的。 امی اولادای ما نظرشان در می کسب پدری است که این کسب پدری ما هیچ وقت در حالت سقوط نباشه و کسب خود پیش ببریم. 店內店外攏採誠濟色彩誠媠的飛仔，以前猶閣有誠濟遊客會來伊斯塔利夫耍一工，順紲買一寡飛仔，也有一寡是外國的觀光客，批發商也會無定期來遮替滷素業者揀一寡新貨。 قبلا خریده بردیم بردیم قندهار تحفه مردم بسیار خوش کردن بعضی چیزا اینجا هست که اونجا پیدا نمیشه دیگه به مو خاطر باز آمدیم. اینجا که بار بار میبینیم چیزای نو تولید میشه چیزای نو تولید میشه یک ساختای معیاری یا میسازن. 雖然舊的客戶依然誠佮意伊斯塔利夫的飛仔，毋過當地80間飛仔店，這馬只干焦賰30間，猶閣佇咧經，無願意看著傳統工藝愈來愈稀微。梅赫蘭這馬猶原堅持一工做100個飛仔。法奇里也希望有閣較濟業者轉來這个產業。公視新聞梁干編譯。